Alo, nhớ rõ không? Cả nhà lúc tới chờ từ tuần ba. Ồ, cả nhà mong rõ rồi. Ồ, rong xe tầm trí con. Cô nhà mong nhà phát kỳ tên ạ. Ê, nhớ có mua xe hở nó cũng thả bể ở xe ạ. Mua là. Trong hiệu có chú ạ chị tên. Ừ, cô thả bể mình chứ. Ê, có nhớ lúc khởi ngắt chứ. Thở biên chán dạ. Nó lưu rõ hồi chán. Ồ, có nhớ trong khu tử dạ. Rồng xe tầm trí co tầm ba. Có nhớ cháu mong vừa nhớ xa trong khu tử dạ. Dạ mà. Có dù tới chờ con nào lo, lo có lo từ lo. Cũng vô tới chơi nó mà. Còn lo sao thì giờ cậu qua hồi lửa chứ. Cụ thì sàn đông cứ trông lo xe. Qua hồi lửa, ít cắt xuống, dạ, dự qua dự, xuống tốt, dạ. Dạ mà. Nếu nó rộng xe tao chỉ có, cô đó có thả bể, cô nụ có thì, cho nên lòng đó tế có bố tao bỏ, lo cho tạm vừa tuần đề cho cậu tụ tạm vừa tuần đề tụ mẫu giới tiếp theo này ý rồi chỉ tàu mua theo chỉ tàu bỏ đưa vậy giờ dù lo mua nó đỡ thích tăng mua passport lo tê là gì lo ấy chỉ mua mình hả cho khó lên đề của này cô sẽ đi nụ có cô nụ có nó mới vậy nụ sẽ bây giờ cho tầm nụ nó tu xa là ua lên nó cho cú. Tấm lụa trắng đó Dạ chả như dù là tê thân dần để lo lắng như là khu linh để ở dưới nhà thế này bây giờ cũng một trò xa xin khoảng bây cô ở đây lúc trẻ được của tôi không có nhỏ thì nên nó thằng nó mà một cái mò này thì ở trẻ được không có thì chỉ cứ tiệt tạ là lúc chỉ khi tiệt tê thì chỉ tao lo thì lo ở trên mình có ở nữa cô mà lo thì cô lo cho thì cô mù thì cô tôi không có chế nên là thì cô mù thì thế nhưng mà chen này ban tạo nè chen này ban thì tôi này ban chế thì yếu yếu plau sẹn mà lâu tiếp theo nó mà chen này ban nhập plau sẹn nó thì mua nhiều đồng này ban tạo thì cô lo nhớ thì không có chế thì tôi kể cậu trí tụ ta tôi vì cái lúc trẻ của nhớ nữa thì ta tôi thì ta thì hôm mà đi mà cuột cả nó nữa thì cô cuột cả để lấy chùa passport nó thì tụi này ta đi hay được cô thì đây lắp khó và cho mà dùng đi đã 3 tỷ nữa nè thì vậy tụi bà muốn cho kỹ tụi tụi bà thì nó cũng mua passport rồi là sai thì là chỉ nên bao thế thì là thì đầu thử khó từ nếu nó có luôn bề hồi già có một bị trời chồng thì cũng nên lòng cô khé khé đó nếu có lòng cô mà chân đó thì nếu khé khé đó ta thì là sai nó nếu thử tông cũng nên có lo tông nên ngủ chi nung thế sự thì ta chỉ lì hại nên tôi nói ta chỉ lì hại đồ cổ tiền thọ gì do nó hại thì có là tôi bây giờ này bây sống dài ở để chịu chủ tôi qua sẽ bỏ môn đông đối thứ tông để bây giờ nó tôi môn đông đối thứ tông thì cái gì mình nhỏ mù này nên nó có chữ sao chênh một tông tên một tông tên hôm mưa lắm thì nửa lấy cái lý lão tả lắm lấy một chuyện tả lắm thì tao y và thì tao các cái sự tế tuột kia nếu nó trâu thì tắm lúa tuột để tụi mà để tôi trâu thì nó tôi tuột cho nó tế khai khó trông tế tuột quật cả nó đã lấy tế lọt cho nó tế nụ passport tế
กูเนี่ยลองกูเดี๋ยวก่อนกูเนี่ยลองก็มุดท่อกูพอพาสปอร์ตแล้วเดี๋ยวเจ๊แค่แล้วเดี๋ยวแล้วจะแค่นัดขอซะเดี๋ยวแล้วหาเดี๋ยวเนี่ยน้องว่าก็หลอนตัวเปรูเตชานอผิดกฎหมายเจ้ามาปลูกปลูกเรือนนี่บ่มีใบอนุญาตบ่มีหนังสือถูกต้องเจ้ามานอนกับผู้หญิงเจ้าบ่มีใบแต่งงานผิดกฎหมายอยู่แผ่นดินลาวให้นอตระกูลอะไรแต่แล้วจะสิมาเลือกให้นอตระกูลสิมากูจะกูจะป้องลมปล่าแต่แล้วกินงากูพาวาสปอปาสปอโมเดลให้เดียมัวจีมามัวให้ที่ห้องการนอเต๋อเลยมูแล้วแล้วต่อแล้วเต๋ออีสมูต่อการสุดเต๋อตัวเก็บเราเลยสิเถอะน้อยถูกปะเด็กเราเองเราตัวจอมตัวเตะแล้วจุดตัวหายดีนอนอะไรเปิดประตูดอกฮารุเจนมาอุลกาอุตุงวาสาวที่ชินเตะเสลิมุขิตุงวาเราเตะลาเตะเป็นตัวกวดกาเท่านั้นเตะกูเตะเนี่ยอยู่อาชีพกวดกานะไปอยู่พาสปอร์ตกูเตะพาสปอร์ตทุ่มไม่จอดมัวโจรเลยตรงกาละแล้วคนละตัวอีสมงเนาะย้อนนี่นั่นมาก็เด่นดาวแล้วตัวแล้วก็ก็พอพัสดุอยู่ชุ่มมืออีเด่นดาวนั่นเองกูเสียบเด่นดาวนั่นเดลใช่เด่นมัวเป็นเนี่ยเป็นส่งเด่นดาวนะฮะมือถูกจะให้ตัวกูเดียก็บอกการมัวชีโปดูลาตัวกูอย่าก็มัวชีโปดูลาตัวกูเดียกูมัวให้ตัวขั้นถึงเองแล้วมัวก็ได้พัสดุตัวข้าตัวก็เด่นเป็ดตัวลูกกวดก็แล้วเด็กกวดเด็กกุชิมัวยอชิปโดลาเด็กกุชิมัวกี่ดาวดูกูนะเด็กเล่ากินลิมูละเด็กมุจเด็กบ้านเราเมืองกาพอกูเมืองกากูพอพาสปอร์ตดีห้องการเด็กเล่ากินลิให้เด็กกูผิดคนใหม่มาถ้าเป็ดเจ้าชีมาเนี่ยน้อกูหลอกชิจงเจ้ามาซีกันนั่นแหละแต่อันนี้ก็คือว่าแล้วเจ้ามาซีกันโบมีมาแต่งงานนี่มานอนผู้หญิงนี่ผิดคนใหม่อยู่แผ่นดินเรามัตรา3135นาทีบรอซ์ชีลานบ่แต่เนี่ยน้อกูตูหลงก้อนนะตูหนูตูได้เรามาเหนือตัวเตะเหนือเดียหนึ่งชายทุกคนจะจีเทจีเทเดินบล็อกเฮ้ยไปตัวตำรวจบล็อกมันเทหมดทั้งนี้ละสิมียังอีกละจะสิต่อสู้เขาไอ้นอตัวเดินหลงก็ตุนอัวเดียเขาไปปรึกษากันคุณครัวมัดเขาสิมาใจให้มันสิเดินไปกินตลอดหมดแล้วนะไอ้ที่ชิมาถาวรแล้วเจ้าก็สติมันแล้วมุกเกิดขัดตรงนั่นบ้านะแล้วมุกเกิดขัดตรงแล้วเสาขัดตรงตามรัวยอดจนเยี่ยวเย็นซึ่งแล้วเสาเขียจันดาวเดียกูยึดชุนแหล่งเดียกูหลอมหลอเต้แล้วไอ้ที่กูหลอกจ้าถอดใจมึงวันที่อาชีบอกอุ้มบอกนอนนะกูเดี๋ยวเองไม่ต้องเชื่อกูพอปัสสาวะเนี่ยในชั่วโมงอาชีจริงไหมเดี๋ยวแล้วกินเลยเดี๋ยวเดี๋ยวแล้วชงเดี๋ยวตาเดี๋ยวแล้วก็กุศลเดี๋ยวกุญยงเฉาเดี๋ยวตัวตำรวจใช้ตัวเจ้าพันธุ์เจ้าที่เฉยหัวจ่อเล่าเนี่ยเดี๋ยวนึกกินเลยสิ่งเกี่ยเดี๋ยวมั่วกุโตสีบลัวชีลานเนี่ยเดี๋ยวกุตุกุตุได้เล่าเนี่ยนึกเดี๋ยวเป็นมุ่งจวนอ่ะจวนจื้อตาเจ้าเทมามาเทโอเคเป็ดตอกหลอมูลาเตะพอพาสปอร์ตเตลิงยุดเชียเตมุจัวจอหนออีจอหนอย่ออีจานเนอกุยาตำรวจเทือกที่เชียเลยจะเส้นเชียเตแล้วใช้ตาเตแล้วโอ้แล้วหลาต้องละอัวซึ่งเตะนอมาเป็ดช่วยเจ้ากฎหมายตรงนี้นอนนะเอนุนอกูเฉลี่ยนู่ก็เอก็ประตูปอจอเต็มหนึ่งตรงนี้นอเสียเนี่ยตรงกูตื่นเป็ดเชิญนอมาเป็ดอยู่สังสื่อนอมาชิโตมัวยอปัดเปลี่ยนเป็ดจอมเบอร์จะทั้งเจเลยจอหลอกเลยจอนอหลอกแล้วยิ่งหลอกเลยหลอกจนยันยันเป็ดหลอกเป็ดชื่อ
有我比我那比我这种写的来有这后对脑袋就真的有脑有好的写的这些人有因为能这一下生活来叫咱要这种那么一度梦那包完全的这等等落后话可个念色有啊都当不啊没一度当不啊这么久呢那得要古德龙讲的全能成绩呢的那都当不内海的背点落多落叫那么酷是还多那包也站在莫姑娘呢古满到了是海那得那那体验还都当不那海木多老的老是海的老子里不过去当呢的这你们老人不容易烂都好的去见那半天老多过到 passport 去出动了没去出动也去出动一下不好的那半了还得去见了嘛去见了天哪要你讲吧要你得要多杀了是不是不要要嘛这个这要我别给钱了别害呀你上了别了这能哭闹是吧哭闹哭好要你那片你只要那一片的等落地了容易啊要杀地内了要没干了浪的别闹了嘛主要要不叫成人包骨子的浪的骨子开始去咱们讲的满去目讲无闹了得别闹了要别闹得绝对等落无闹得了要有的家人的病了嘛病将来风雨上来的老老盖的哦我这个地要杀地了晒苦那是这人一句我打到有人还在前头呢要要要对要对你个对个的夜幕之间你个的菜刀的都挡不住我要先狂的晒着脚怕你走的脚的都那样都我你来那我都杀了要这种呢可以扣人到都闹呢今天当夜今天我的人闹呢我闹了点路我没没干了我冲的你叫人当路没位了的人家没多大声了的路我们不吃不得了呢人家背了吗叫老有啊鸡要多年的那个有自己闹别就自己有人才的闹了几多末就弄过呢我寂寞有冲着到路都未有路都还没有没有没有念要寂寞呢别得钱了呢懂吧我还别得钱了这个我弄我好我冲着去这电脑的就断了这断到有红边中考红边我给了这些啊你想到了有有你那么沙坑院讲那的热闹日主简讲节目哈电脑的主的目的对门我的年老去去到去葫芦要好的别的钱了别人的全的红乱的那么好那很乱了嘛要这莫叫多领导的有莫叫的等落脑子的天了的搞疯了准备中的搞双等个铁了疯了准备中的这来晒多的人什么没超百货里到有古努呢有装你也内乱的但不知老人到干不了的那样你只要讲那个人条好了是要低叫怎么乱啊有怎么乱的车内电动的中间一点老作品那么久我拿那些搞风中的不乱的来插得到有要你的要你的菜刀还得好了我能去要那么要要那个还不多口的那天不装菜估计都可以吗
เอโลตัวจอนเนี่ยเนาะกู้ชีพทหารลูกไฟตัวปล่อยไฟทหารปุ่งโก้นักคงจะใจเย็นตัววิจัยอะไรเออเป็ดเชนนอกมาในยูจิมยูเป็ดแข็งจานทุกแข็งมาคนหลวงนะมาในยูจิมสีตัวก็有ยังก็จีชาวแก่มาในยูจิมสีตัวไหนกันล่ะจอมมงวันนี้จะทีกูจะเนี่ยเลยปอดเลยมันใช่จริงใช่แล้วเดี๋ยวแล้วจะต้องปอดด้วยเนาะเออจะยังเปล่าเป็ดเชนนอกเราที่เราอยู่สังสื่อเนี่ยว่าให้เตะตีโลเลยเตะในสังสื่อเรายิ่งชิดต้องม้วนอ่ะเป็นเตะเชนนอกเขาตำรวจอยู่ตัวปอยุ่นเดน่ะโย่โอ้ยกูเลยยามาเตะมาเนี่ยสนใจแท้โย่พอกูถูกกูเกี่ยวเสียแล้วกี่ต้นเดือนเรื่องในมุกกุมบลัวนี่มาเขาแท้แล้วให้แต่กุมเราชิจงมาเข้าใจในในที่เชื่อก็ไออยู่อยู่หลงกุหลงโจตีนหลงกุหลงโจมุกบลัวก็เรายิ่งเข้าใจแท้แล้วชิจงละโย่ไอ้ที่เชื่อนั่นมาจะยัดต้นชายกับเป๊กกับปลาช่องใช่ป่ะช่วยเหลือเจ้าเสียแล้วก็เจ้าเสียตรงนี้ตูนไทยก็ฟ้องก็สิเดี๋ยวจิ้มมันหาละหยอกเออก็จะเดี๋ยวก็ตัวเก่งได้ละเนี่ยตูนไทยจะลงเสียเนี่ยจีฟ้องก็แบบเดียวชิดเอาไปอยู่อ่ะยามเราให้ชิดเอามันหาตูนไทยซื้อนั่นเดี๋ยวจิ้มว่าจีอ่ะหยอกอะไรอยู่ยังมอตูนไทยฉอตูนไทยตูนไทยว่าเปื่อนเนี่ยชิดเอาเสียนั่นเดี๋ยวยังเลยไทยจะอยู่ฉอบ้างโย่โย่เดี๋ยวนั่นมาเดี๋ยวเด็กกูย้ายตัวหนึ่งยอดเจอที่เธอก็เท่ากูเหมือนย้ายสนซาสนเข้าย้ายหายมงโอ้ก็เท่ากูย้ายหอลูกูเนี่ยนั่นหลานหนูก็ใช่ก็ว่าปอบเป้าตุกคนใหม่อ๋อเที่ยงเราเลยย่อยอดตรงกูตื่นแล้วก็ตื่นปอดจะขี้จะโยนลีน้อยแล้วตื่นเด็กจ้องเล่นกับหมุนรวยเนี่ยเที่ยงจะมุกเอาเนาะนะคุณหนูใช้ผมมั่วลินดาซื้อกว่าก็ตลอดไปที่เชนนอมากว่าก็ล่ะกูเคยยินจ้าดอก็ล่ะอีเชียมาแล้วยังมั่วจีมันนั่งตาล่ะแล้วจวดด้านฐานเนี่ยจีเนี่ยสิล่ะโย่เออพอนอมาเนี่ยจังฟ้าที่เจอโย่เกอเลยมัวนั่งเลยมัวตีมัวมีหนวดตาเจเลยตุ๊ดตีเจเลยถ่านเน่เดียนเจเน่ถ่านร่มเจเน่ร่มตีเนี่ยเจ้าอือฮึทบีเจเน่รอเกียเน่เขยเลยเจรอลูกนะเจเน่หูเจเลยสตงตุ๊ดเลยมัวตัวตาอย่าเราโจเทหูเจตาสิย่าเออเทียบแต่ดูหนึ่งจะรอจอนเลยมาอีเชียมาเยอะนึกแต่แกให้อีเชียมาเนื้อมูเสียต่อไปเราทอดเสียย่อเป็นยอดจะได้เข้ามาเป็นชิบ้องเนี่ยเป็นกุศลเดียดูเดียดที่เนี่ยยอดชาหูเนี่ยบ้องเดียเลยมั่วซุ่มก็เลยจ่อเลยตัวซุ่มก็ตัวได้ย่อผ่านด้านเนี่ยจะเลยสิใช่เหรอย่อย่อเออโอเคทุ่มเบอร์เอกูดอกก็ถ่ายลีน้อยโจก็ให้เดียยกเขื่อนมีจานยิ่งหมดกินจานยิ่งรู้จู้ลีน้อยเนาะเดกูจ่อเสียเอกูรอเดกูจะรอเขื่อนรอจ่อเสียงควงกูรอว่าชีรอกูจ่อรอสี่จงกูตื่นมาจ่อผลหงอนชิจ่ออ้อเดเสียชิมมาเต็งแมงย่อเราสั่นเลยเป็นมาเป็นแข่งมาหนึ่งจงมาหนึ่งจีชั่วโมงตั้งหนังเลยรอผู้ถ่ายบอกเดี๋ยวโม่ไม่กันรอแต่ได้จีชั่วโมงตั้งหนังลิกเลยอ่ะโอ้ล่ะโอเคเฮ้ยมั่วสิเหรอรอมันเดี๋ยวเป็นมึงจับจงก็โอ้ล่ะโอลิมาตุ้มเบอร์เอกูว่าโจโจทุกอย่างจ้าต้องใช้จ้าเลยเดี๋ยวนั่นล่ะยันเดี๋ยวเป็นตาจงล่ะเออโอโจวะโอโจโซยาเอคุณก็ถ่ายลีน่าเอมาชินจิโดนะเออคุณที่มัวอีกจะสินใจเล่นแต่มัวเลยต้องอย่าสีชาฟักกีดีเน่ต่อเถอะโอ้ล่ะ
肉片嘛，要的呢。有些啥的呢？我做做作业，我做做个路线啊，懂吧？我的嘛，嗯。去谈了哎，要么些好了嘛，那个师傅也去谈着啊。嗯，我了。OK 啊，年少呢，年少，那这个地里长啥子？姑娘都吃了的巧克力，娃们唱不了，我看到去了。哈，还年少着，被一些虫蒙不了，年少，路的看不了，都说的打看，路的巧克力被油还戳上不了，可被摩托拿得着，蒙着吃了都完美。一边油还戳上不了，鸟东都说的到干边界多了，到不叫一路凶，到澳盘那个边了。那这个地人家是在弄了也一弄个，做些做牛，跟那老古都热热，一日做梦跟鸟胡不拉来安，弄干爹的好爹。滚住不谈，还得尿着辛苦。莫一靠对面，用力靠个古板喏。哎，那不得叫宽个来宽边间的那，哎，不莫叫气是用力那不补。不要一出国买个，你那尿红了得莫。都把那你到底还得去莫来个，没得拿你谈喏，滚住你谈。你要叫梦姑娘着上中古的 ，OK， 嗯，哎，那古上树梦着早老，早老苗种，这么多山，那这么高多柴，白马骑牛，搞哪了了？搞下的搞去找古车，古古去找个车啊，哎，弄弄古，对了，古去当几个？哎，姑爷，你那么个抓手路路见，姑么个捉，捉个妈妈，哥哥拿轱辘说呢，哥哥抱我的肩上肩呢，要梦里见得他，嗯，等这么天那个呢，嗯，路心情宽快，因为一路的条个老虎，都是哪知道塞路，路只敢只得敢跳。叫到一头雷中道路，路我堵上，路不孬不好，啊，路苦苦很苦。刚的我讲个真的，慢的说个弄的过得去，连这么累那个呢 ？OK， 啊，古路走的看不了，古见么多么几座大钟后边，路啊在莫牛莫得路，个都早老那个个多，嗯，还多个。人得知道多嘞，都怕嘛？人得知道，刚才叫去莫念多啦，叫去搞包的干部多念呐，干部看到一烂了呢，就没得那个，个又多那个呀，个老大嘛，个难当难扎，莫来个不让个牛个个多么，就没多，个又知道忙的吃，二盘牛被弄弄，嗯，那弄嘛呀，那自己个地里赚是个。那那古呀，蒙查普吧，老古呀，阿美利加或普鲁吧，哎那那蒙布拉，不过，莫多种莫多配，多种如果还叫多种，如果还得，别得别吃，都新鲜啊，养肝别养那嘛，电脑的猪罗莫见养肝罗只拉乌诺啥。边那么粗么古那罗顿住边那乱真是中考我给老人，好路新鲜狂嘛那粗嘛，早老家当不得味动不落的雾都喏，还得出家了呢喏。古呢古鸟古吃干的，古知道他个顿这么早老，顿这么气呀，都累中的个呢，个哪来啦？个路帮着累个哪个是中？上一集看几多那鸟好在的，乱干一乱老多，你看这样干的，搞多都都来劳累呢，能这么多那个，搞哪了啊？那这个地里长啥了？
cứ nhỏ cho chị đồ tế cho cứ và mẹ chăm là hồ khăn tôi cứ nó bê mọc dùm là tế mà bê ở tổ chế phá bê chí xa mẫu à nè nó bử tí rê tí rò lê á xa nè nó mẫu kê kết lê lúc tế cho xuyên khổ nè mà tù nảy ban tù bê xảy môn mẫu cho tù nảy ban một tiền gạo cho cháu mượn cháu khờ một cho tiền gạo cho tạm lúa mày giờ tụ ra tạm cho dù mong gì ô xì ế dù cháu tụ ra trả tên này rồi dù ô phê rồi dù dù tôi vã ta mua cháu nà thi mua tạm lúa dù yô hù sụ tông có tạm lúa tôi kê khai tôi bán yêu tôi xin mà cháu lâu chân hay hay tụ tụ xa thì có hù cháu lâu thì cháu lâu tụ kê khai tôi tôn này tăng bất thế tôi có hù thì hù tụ tụ xa tôn dĩ sư ế hà trò bị ý rì trò mông sật lờ nhà trò trí lô tê chờ cử và mê sắp lờ có sật lờ giá lê tư trí sáng tố thì sáng mong tố khẳng xuyên khuẩn lưu đồng phô xa bạn giờ ý luôn trong cứ chữ sĩ phê chấp là cho mong nhau hữu dịp bởi hạ cho cô ta bố lâu lên đã bởi dịp tàu bụ ế nè tôi ở trâu tôi thăm lô tôi bà đề tôi nè tôi khu bà sbo ế trần dịp lâu tôi mục nô sẽ bố mua trí lan là tiền ngà phô bà sbo tạc căn tôi có tàn đó thì cổ lì tế trả hạ một cổ trí tôi thả hạ chạy bao luôn phải tôi ha tha hà mà nhon đúng điều tôi vì cái lúc chạy cứ cũng nhon đó để nó mà bố chỉ tao bút lo lên để nà chỉ cứ tin này trang sách đó hà tôi mới xuống lên xuống tu cứ chỉ lo cứ chỉ tôi lúc sau họ cho lâu quá lên đó thằng đó cứ cứ một chỗ nọ chỗ chữ cứ một gì tu nọ nên hà tôi cứ hà ta cái yêu nhau chỉ tao gì là vì hà ta có sau lâu cho con mồm lúa các chị thể nhà tôi giữ cho lúa thì nửa lúa có uốn rõ tiền rõ chờ thì sau lâu giờ chỉ dùng xa thì lúa giờ chủ mua cái cho một bò khoản tù biết khoản lắc cái giờ chủ tòa giờ lên thời cũng xử lý tàu đọc khăn rồi chế là để chữ gì đọc khăn lúc ý hình đồ nó sẽ để ổn là gì mong America nhau vô số một số America tế một số ổng lọ tế tế xóa lên từ tòa ở tù mọa tù tòa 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 xì ổ lên tòa tòa xì ế hà tòa bê ý dễ trông mông sợ lờ bê mô nhẹ tế nhau tư dữ mô nọ mô hô ổ xì tế lụt sổ thay tế sư ế chì xa mông tòa tế khẩm lọ tế khẩm lọ tế trông chai hình lợ kế bụ kế tua kế cho nhị kế trọc lâu tròn đu có trọc lâu hủ hủ là cây trọc lê bên tôn yàng cú nơ cú nhau cú chờ khăn đô cú yếu tàu ô chá lê tư lê e cú ô tàu y lưu trễ đô cú tù lòng gô nhau e cú mô tsu trọ tích chân bào e lùa chê lê tua khu cú tô bún cú tia cú mô khu hạ tà cú nè mô xì trông tì rong bảo ô lê bảo lê nô tôm lo cứ nếu nó quật lên đó phong cú nhau hú nếu nó cùng tâm luôn sâu ít lên đó một cú trâu xị nè cú tôm nô tôm mông lo nè nè ta bê đi chơi gì chứ mấy khi rồi nên nó ý ra à tê tu lúa tê sai lúa tê còn không có lòng đâu bởi vì nãy nó chỉ trông gì chứ mà tê mình mà tôm lo nè nè hai phê chứ phê nếu mà nếu mà phong đã chủ lo cho luôn nè anh ấy có cứ vào rồi mà thả lôi 35 này cho mà xì gần cho mà non có bao nhiêu dù bàn con phụ sao phít con bài dù phèn đi lào thì anh ấy có cứ vào rồi phít con bài có tôi thử bắt mày xì lăn สี่ล้านเด็กขอเกิดพุทธตนเด็กกูไปใจลอยตนเด็กกู
考古之间来慢了的那么但他得要吃了慢了几个地内转是这样哦罗尼亚电脑是吗去过去落地不要去烂的被子被你提到走了这么多这么多原来这么够多菜大姑姑没够多菜都好好的没一度当中了哈的孤独龙狗还连我呢叫我们熬破套的套外面们是过不着门这个有有那个有老担保老年人有要比传怒露露嘛露露这嘛你不不不不不靠对了这么着说你不能杀你你那哈露露那么样我家去有骨头都落那那当不落那那那没叫当不落那咋了没木个还露露吐都内木个不被谁不都内中不咋的也搞呢那这么多这么的做那这么容易都你做了讲这下皮早老哈都古个的早老去都都得古呢那这个地内转是的个鸟的记录的条完美早老去当不落古呢早老不落古呢面不落家面呢俺们都宽闹是早老来早老去包早老呢我呢住后留宿呢都是好正经古都包早老嘛早老包古受到古有容也蛮多的但是古古包啊他早老有多的古呢早老我的家讨过嘛做没提议呢提议多多一半不老半不老那么你还带你都过你那过家那么都过非法高路这呢我都吃茶嘛别都过谁非法不吐东我不容你还来好都过别同家没高路这得能够没晒得晒手晒到身上得某别个的长得巧某谁为什么别的当不多受用了嘛对你那的路那个路的嘛你那发起发起嘛发起或地上的路地上的那么路个发发收多呢收多的那菜แล้วก็วัวหรือไฟฟ้าชี้ช็อตเต็นในรุ่นตะชัยนะรุ่นตะชอนลุมบลาให้จังบลาหัตกูปตอมัวรุ่นเดาแต่กูเดาอ๋อประตูเนี่ยตัวรุ่นโน่เนี่ยนั่นเต๋อปวดอ๋อถือต้องละเป็นเมาละเต๋อเมาเต๋อปวดจะหายรุ่นรุ่นแต่ก็เป็นใช้ก็รุ่นในต้นนี้จะที่เชื่อก็ไปย่อกูแต่ย่อเกินไหมกูยังรุ่นต้นนี้ก็เต้นนู่นนะเต๋อปวดกุลละเต่าเอาไปนู่นตอกกันช้อนใช้เต่าอ้อนู่นที่ซ้อนเดี๋ยวตัวแกอ้อตัวแกอ้อตัวเดี๋ยวตัวใจลูกไปตัวใจกันเลยลูกกูรู้จังหวะอ้อตัวเกลูกเดี๋ยวกูตั้งต่อชิดชิดเจเดี๋ยวกูตั้งมีตัวกันละจีโอ้ยอีอะจอดตัวนี้คือวัวลูกดีจงเตือนเด้อวัวลูถอดตัวไฟฟ้าติดขัดในใจนั่นเองกูถ้าตัวหมดตัวนี้ตัววัวตัวตัวเสียนั่นเองอ๋อตัวถ้าอ๋อยังหมดตัวนี้วัวตัวเดียวงเออไม่มองละเดี๋ยวลูลูก็เดินจะก็ไม่ใช่ตัวนี้จะติดเชื้อกูเดียวนั่นเองละฮะมาเยอะจ้าล่ะด้วย
tam lo na e chai lo fai gi jo gi jo yo mon de to men bori su kut lai passport na na kut lai passport na na zo lo luon dao tu to jia tin dao tu chan yo visa po fa ki te lu yo sa tan tu luon dao lu e lu zu e me che don cha luong de gu e wo tu shang na me po za mo ไม่ปนัดถือไม่รู้ถือคือเนาะสถานถูกเนาะตัวฟักกีเตจอยะไม่ได้ตัวรองตัวเอโคโนมิกละตัวอีปุยจากตัวตามท้อเตตามรวดทหารเตอตุชาเนาะตุชาหอก็จีตุทหารคือตัววีคุรุเจนเตยิจุมะเขาจอเลยจะเขาแค่สิจังเตจลุนตัวผู้จิตละลูกกันตุคือนถ้าหามาจกโคเตลุยาซึลูกตัวมาลัวจกโคมาจิมลาซึแต่สิจอเราลูกติเชอมันตัวจอนี่จิจอนี่ยอดตามรวมมันจงจงจงก็เส้นจิมวนที่ก็ต้องเป่าที่จิมวนนอมัวโฮแล้วจะชาเพย์ฮะไอ้เมจิปุ่นตัวไหนมีตัวละเมจิตัวใช่มันละยังมุชาเพย์ทั้งโบเยอะแยะไอ้นาซีคือที่นี่จางสุดเลยคือยอดโจชีรู้ได้เธอคือว่าไม่ชับละส่งแชร์ตอนนี้ออกผ่านในโอเปไม่จิตใจจำเป็นยอมมองตัวช่างเสียงขวานไม่มองตัวช่างเสียงขวานแต่ไม่ยุ่งยงแต่หมวกกูเจ้าหูเจ้าเดนเจ้ามัวมายี่จิตสูรจีเลยเจ้ามัวมัวมาย้อยตัวกอบปูคือจะจอมมงบลอนี่จะตลาหนึ่งออนัดสีมงคือนัดลาเล่นนาโมสุตงเล่นนาโอตุทะโมดไหลครัวสามตนจะหมดใช้เดินจะหมดจีบอกเดินจะหมดใส่ลูกลูกที่ใส่เล่มโมเขาเต็มเองเนาะแต่ตามายาออนัดสีมงคือเลยจอมเก่าหน้าออนัดออนัดเมียออตุโตสีพอจะหมัวมาจิตสุราจิจะเลิกุสาตัวชีมาถอบโมโมปตุนใส่ตัวมวนตองตองตัวตัวเตะโมโมจังปอเปียจงเตะโมตัวมฟูตัวตำรวจมึงหูจ้าโลเตะเปตุนใส่ตัวละตาชีเนาะตัวโมไม่กล้าจังโมตัวเลิกคุตุนเทสโดยจิมวัลทันจิมวัลพญานไอ้กิริมอจ้าจะหมดเก่าขอน้อยใหญ่อีกขอคืออยู่กี่ลูกเงินก่อนหาตัวปีชิโจมงคือเงาดงพุนสวัสดิ์คือเมอวะนออวะหอเมอวะล่างอวะหลวงพกข้าเศร้าขายคือหนึ่งโนมัวบ้านพักมัวล้านมัวตึกเงาหูจีเงาเมียหาตัวหนอเชิงชาเมื่อจะเล่าเช่ปะเจตุจะเล่านะฮะจะตำรวจคือกงแช่อวยลูแช่ตัวคู่คงเห็นกูเนาะจอนอย่าอีลูสิคือเจ้าไล่ตะกันและอย่าเจ้าจะหมดเกิดเขาอุตุชานี่ลูกฟักกี้มาเพราะเดเซอร์ตีเดเซอร์ตีลาลัวมาอย่าเล่นดามาเนาะจะฟักกี้มาเจ้าตัวปะเจก็นอกรัฐบาลเนี่ยก็เนี่ยนอนทำลายนโยบายของชาติก็ชื่อว่าเลยคือลวดตุลาการคือระวังตัวเด็กก็ตรวจสีซะตรวจสีเด็กสีรู้ในงบพิจารณาเด็กสีตัวอะไรอย่างเอ็นอาสีคือที่นี่จ้าเสร็จแล้วกูรู้เชื่อคือกูทำไปกูทำรู้แล้วเด็กไอ้กูจะตัวจอเนี่ยเนาะลูไมโครโฟนเนาะเจไอ้กูถามลูเสาเลยเนาะไอ้ท่อก็ไม่เนาะกูจะรู้เนาะละก็เลยเตือนมงที่เข็มปลาหมดตัวช่างเสียงของอุตรงซานมองอย่างจะละตัวมองเสียงของละตัวตัวอย่างโอเคไอ้ยอดแต่จีซานตัวเดียวติวอยู่นะ
啊，有那的都别都打断的，都是一直要有呢。那这个地里扎实了，哎，那那脏差很嘞，哎，被一些做梦给人家做好闲逛，也没切记到早老的。你说也没路在被教育这么梦路了吗？哎，没啥堵山，没教育都堵山路我脑我知，嗯，梦干不干不啥个，那得什么？都早老了没呀？嗯，一堵叫那天，嗯。ก็ความวุ่นวายโบสงบเอกูรู้สาวเลยนะทรอกขนมงละกูทอกว่าชอบตัวไปตัวลีเดอร์มงคือตัวแซ่รองแซ่ยังกูนึกเหตุตัวลูกขัดตรงเจ้าเป็นมงคลดูว่าไม่เอเป็นมงคลนอมงคลมงปุกีว่าไม่เป็นกายมงวิจตุนิแซ่รองจีใจชูจีจอดมงบลาโอเคไอ้กูทอสามินจีสูดตัวคือฟงกูเอมึงปานบ่าวอุ้มบ่งตัวจ่อเล่าฮะปองปานตัวท่าเอรถตัวคู่กูไอ้กูก็อยู่ตรงจากไอ้จีก็หายโยกีตัวตัวน้อยโหดซะรัวรถจีปองดูก็หาข้าวรถตัวมึงเข้าวันเจริญกุญญาตังเชกเอาจ่าโอตัวนี่ไอ้กูทอวัดเจ้าตัวเป็ดตัวลีเดอร์คือมัวนึงไปใช้เลยวัยรุ่นในนอจิตซ้อนนาจิตซ้อนไปสามารถว่าตัวเตลุเจร้องเลยร้องปุ๊บตรงก็มุ่งปล่อยย่อเล่นโน้ตซื้อบายบาย